Say. Where are you ready? Where are we going now? At what time is it now? 5:30. No, 6 o'clock. At 5:30 we have to get ready. Yes, no? But we got ready at 6 o'clock. No matter. Why didn't you wake me up? ఎంతసారి జానవి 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 Really? మనసుగా వేసుకొచ్చాను. స్లో స్టార్ట్ ఆడిషన్ యాక్చువల్గా 6కి స్టార్ట్ అవుతానని చెప్పారు. ఎంతకు స్టార్ట్ అయ్యారు తెలుసా? 8-11 అవుతాం. వీఆర్ ఈటింగ్ బ్రేక్ఫాస్ట్ నౌ. ఓకే, మాకు బ్రేక్ఫాస్ట్ ఏమి ఇచ్చారో మీకు చూపిస్తాం. గీతం కేఫ్ నుంచి బ్రేక్ఫాస్ట్, చిన్న శాండ్విచ్, ప్లమ్ కేక్. చూపి ఇక్కడ ప్లమ్ కేక్, ఒక అరటిపండు, ఒక మాల్సా. ఇంగ్లీష్ బ్రేక్ఫాస్ట్, నాట్ తెలుగు బ్రేక్ఫాస్ట్. అంతే, నేను మాట్లాడతాను. అది మా బ్రేక్ఫాస్ట్. వాట్ ఆర్ యు హ్యావింగ్? ప్లమ్ కేక్. ఇస్ ఇట్ గుడ్? It's good, but not for breakfast. Not for breakfast. It's a snack we can have. Yeah. Right? Okay, guys, we'll see you later. Yes. Bye-bye. సెంచూరియన్ యూనివర్సిటీ. ఇక్కడే మాకు ఇమర్షన్ ప్రోగ్రామ్ ఈ యూనివర్సిటీ వాళ్ళతో. ఇక్కడే I'll go make new friends there. You go make new friends. You have to teach Odia today. వెళ్ళిపోతా. నిన్ను నాట్ మిమ్మల్ని వదిలేసి వెళ్ళిపోతా. ಹೋಗಲೇ DJ Simon.